సెక్షువల్ హెల్త్ అనేది ఇట్స్ నాట్ ఇండ్యూజబుల్. ఇట్స్ అన్ ఎమోషనల్. సో, మన ఫిజికల్ హెల్త్, ఎమోషనల్ హెల్త్ ఎప్పుడైతే బావుంటుందో అప్పుడు మనం హ్యాపీగా ఎరెక్షన్స్ వస్తాయి. సెక్షువల్‌గా మనం హైకి వెళ్తాం. ఈవెన్ ఎదుటి వాళ్ళు కూడా ఆ హ్యాపీనెస్‌ని పొందుతారు. బట్ అనవసరమైన ఈ మెడికేషన్స్ కావచ్చు, ఈవెన్ పీ షాట్స్ కావచ్చు, ఈవెన్ పెనియల్ ఇంప్లాంట్స్ అంటే మా అంగంలో ఒక ఇంప్లాంట్ పెట్టేసి ఈవెన్ పోర్న్ స్టార్స్ లాగా మనం హైని చూస్తాము అనుకోవటం. ఇవంతా సెక్షువల్ పర్వర్షన్స్‌లోకి వెళ్ళిపోయి పాపం జనాలు ఇబ్బంది పడుతున్నారు తెలియక. సో, దీనికంతా ఏంటంటే సింపుల్‌గా ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేని సింపుల్ పద్ధతి షాక్ వేవ్ థెరపీ. షాక్ వేవ్ థెరపీ ఏం చేస్తుందంటే ఇండైరెక్ట్‌గా వాళ్ళ అంగంలోని కణజాలాన్ని రిజువినేట్ చేసి హెల్తీగా టిష్యూని ఇంప్రవైజ్ చేసి నియోవాస్కులరైజేషన్ అంటే కొత్త రక్తనాళాలను ఏర్పరిచి మన కోరికలకు తగ్గట్టు అంగంలోనికి రక్త ప్రసరణ జరిగేటట్లు చేస్తుంది. సో, దీన్ని యూజ్ చేసుకోగలరు. థ్యాంక్ యూ.